మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి. లేటెస్ట్ అప్డేట్స్ కోసం గంట ఐకాన్ను క్లిక్ చేయండి. హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో ప్రసిద్ధ జలపాతాలు అంటే ఫేమస్ వాటర్ ఫాల్స్ అంటే మన అందరికీ ఇష్టం ఉంటుంది కదా. వాటర్ ఫాల్స్ దగ్గరికి వెళ్ళినప్పుడు చాలా ఎంజాయ్ చేస్తూ ఉంటాం. ఈ కొన్ని వాటర్ ఫాల్స్ ఏ దేశాల్లో ఉన్నాయి, ఇంకా ఏ నదులపైన ఉన్నాయని ఈరోజు వీడియోలో మనం క్విజ్ రూపంలో కొన్ని ఇంట్రెస్టింగ్ విషయాలు నేర్చుకుందాం. ఫస్ట్ క్వశ్చన్ ఏంటో ఇప్పుడు చూద్దాం. ఫస్ట్ ఏం జలపాతం అంటే ఏంజల్ జలపాతం. ఏంజల్ వాటర్ ఫాల్ ఏ దేశంలో ఉంది? ఏంజల్ జలపాతం ఏ దేశంలో ఉంది? ఇప్పుడు ఆన్సర్ ఏంటో చూద్దాం. వెనిజులా దేశంలో ఉంది. ఇది ఏ నదిపై ఉంది కూడా ఈ క్వశ్చన్లో తెలుసుకుందాం. ఏంజల్ జలపాతం అనేది వెనిజులా దేశంలో కరోనీ నదిపై ఉంది. ఏ నదిపై ఉంది? కరోనీ నదిపై వెనిజులా దేశంలో ఉన్న వాటర్ ఫాల్స్ ఏంటి? ఏంజల్ జలపాతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. నయాగరా జలపాతం ఎక్కడ ఉంది? ఈ వాటర్ ఫాల్స్ గురించి వినే ఉంటారు కదా. ఇది ఏ దేశంలో ఉంది, ఇంకా ఏ నదిపై ఉంది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఈ నయాగరా జలపాతం అమెరికా, కెనడాల మధ్య ఈరీ ఇంకా ఒంటారియో నదులపై ఉన్న జలపాతం నయాగరా జలపాతం. ఈరీ, ఒంటారియో నదులపై ఉంది, అమెరికా ఇంకా కెనడాల మధ్య. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. టుగెలా జలపాతం ఎక్కడ ఉంది? ఇప్పుడు ఆన్సర్ ఏంటో చూద్దాం. దక్షిణాఫ్రికాలో ఉంది. ఏ దేశంలో ఉంది? టుగెలా జలపాతం దక్షిణాఫ్రికా దేశంలో ఉంది. ఈ నది పేరు కూడా టుగెలాయే, అందుకని ఈ జలపాతాన్ని టుగెలా జలపాతం అంటారు. ఏ నదిపై ఉంది? టుగెలా నదిపై ఉన్న జలపాతం పేరు టుగెలా జలపాతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. సదర్లాండ్ జలపాతం ఎక్కడ ఉంది? వాటర్ ఫాల్స్ పేరేంటి? సదర్లాండ్ వాటర్ ఫాల్స్ ఏ దేశంలో ఉంది? ఆన్సర్ ఏంటో చూద్దాం. ఇది న్యూజిలాండ్ దేశంలో ఉంది. న్యూజిలాండ్ దేశంలో ఆర్థుర్ అనే నదిపైన ఉన్న జలపాతం సదర్లాండ్ జలపాతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. రిబ్బోన్ జలపాతం ఎక్కడ ఉంది? ఏం జలపాతం? రిబ్బోన్ ఏ దేశంలో ఉందో ఇప్పుడు ఆన్సర్ ఏంటో చూద్దాం. కాలిఫోర్నియాలో ఉంది ఈ జలపాతం. రిబ్బోన్ జలపాతం అనేది కాలిఫోర్నియా, అమెరికాలోని కాలిఫోర్నియాలో ఉంది. కాలిఫోర్నియాలో యెసెమిటో అనే నదిపైన ఉన్న జలపాతం ఈ రిబ్బోన్ జలపాతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. గవర్నయి జలపాతం ఎక్కడ ఉంది? ఏ దేశంలో ఉంది, ఇంకా ఏ నదిపైన ఉంది? ఆన్సర్ ఏంటో చూద్దాం. ఈ గవర్నయి జలపాతం ఫ్రాన్స్లో ఉంది. ఫ్రాన్స్ దేశంలో ఉంది. ఇది నైరుతి ఫ్రాన్స్లోని గవటిపో అనే నదిపైన ఉన్న జలపాతం పేరు గవర్నయి జలపాతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. వెట్టిస్పాస్ జలపాతం ఎక్కడ ఉంది? ఏంటి క్వశ్చన్ ఏంటి? వెట్టిస్పాస్ జలపాతం ఏ దేశంలో ఉంది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. నార్వే. ఈ వెట్టిస్పాస్ జలపాతం అనేది నార్వే దేశంలోని ఏ నదిపై ఉందో తెలుసా? ఎర్కెడోలా అనే నదిపై ఉన్న జలపాతం పేరు వెట్టిస్పాస్ జలపాతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. కుంతల జలపాతం ఎక్కడ ఉంది? ఈ పేరు విన్నారా ఎప్పుడైనా? కుంతల జలపాతం ఇది ఏ రాష్ట్రంలో ఉన్నదనేది మీరు కమెంట్ బాక్స్లో టైప్ చేయండి. మళ్ళీ ఒకసారి చెప్తున్నాను. కుంతల జలపాతం ఎక్కడ ఉంది? దీనికి ఒక క్లూ ఇస్తున్నాను. ఇది ఏ నదిపై ఉందంటే కడెం నది అనే నదిపై ఉంది. కడెం నదిపై ఉన్న జలపాతం పేరు కుంతల జలపాతం. ఇది ఏ రాష్ట్రంలో ఉందనేది కామెంట్ బాక్స్లో టైప్ చేయండి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. శివసముద్రం జలపాతం ఎక్కడ ఉంది? విన్నారా ఈ పేరు ఎప్పుడైనా? శివసముద్రం జలపాతం ఇది ఏ దేశంలో ఉంది? ఇప్పుడు ఆన్సర్ ఏంటో చూద్దాం.
ఇది కర్ణాటక రాష్ట్రంలో ఉన్న జలపాతం, శివసముద్రం జలపాతం. ఇది కర్ణాటకలోని కావేరీ నదిపై ఉన్న జలపాతం ఇది. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. జోగ్ జలపాతం ఎక్కడ ఉంది? ఏంటో వాటర్ ఫాల్స్ పేరేంటి? జోగ్ అనే జలపాతం ఏ ప్రదేశంలో ఉంది? ఆన్సర్ ఏంటో చూద్దాం. ఇది కూడా కర్ణాటకలో ఉన్న జలపాతం. కర్ణాటకలోని శరావతి నదిపై ఉన్న జలపాతం జోగ్ జలపాతం. అదే కావేరీ నదిపై ఉన్న జలపాతం ఏంటి అని చెప్పుకున్నాం? శివసముద్రం జలపాతం. రెండూ కూడా కర్ణాటకలోనే ఉన్నాయి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. కపిల్ధారా జలపాతం ఎక్కడ ఉంది? విన్నారా కపిల్ధారా జలపాతం గురించి? ఇది ఎక్కడ ఉందో ఇప్పుడు ఆన్సర్ ఏంటో చూద్దాం. ఈ కపిల్ధారా జలపాతం మధ్యప్రదేశ్లోని నర్మదా నదిపై ఉంది. నర్మదా నదిపై ఉన్న జలపాతం పేరేంటి అని అడిగినా కూడా ఏం చెప్పాలి? ఆన్సరు కపిల్ధారా జలపాతం, కపిల్ధారా వాటర్ ఫాల్స్. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. దూద్ సాగర్ జలపాతం ఎక్కడ ఉంది? విన్నారా ఈ పేరు? దూద్ సాగర్. ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఈ దూద్ సాగర్ జలపాతం గోవాలో మాండోవి నది అనే నదిపైన ఉన్న జలపాతం. మాండోవి నదిపై ఉన్న జలపాతం అని ఎవరైనా అడిగితే ఏం చెప్పాలి? దూద్ సాగర్ జలపాతం, మాండోవి నదిపై ఉన్న జలపాతం. చూశారు కదా ఫ్రెండ్స్, ఈ వీడియోలో ఫేమస్ వాటర్ ఫాల్స్ గురించి క్విజ్ రూపంలో కొన్ని విషయాలు నేర్చుకున్నాం కదా. రేపటి వీడియోలో మరొక ఇంట్రెస్టింగ్ టాపిక్తో మళ్ళీ కలుద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఈ ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ బటన్ను క్లిక్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం గంట ఐకాన్ను క్లిక్ చేయండి. హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో భారతదేశ చరిత్ర గురించి కొన్ని ఆసక్తికరమైన విషయాలను క్విజ్ రూపంలో తెలుసుకుందాం. ఫస్ట్ క్వశ్చన్ ఏంటి ఇప్పుడు చూద్దాం. భారతదేశం అత్యధిక జనసాంద్రత కలిగిన దేశంలో ఎన్నవ స్థానంలో ఉంది? జనాభాలో ఎన్నవ స్థానంలో ఉంది? ఆన్సర్ ఏంటి ఇప్పుడు చూద్దాం. రెండవ స్థానంలో ఉంది. మన భారతదేశం దక్షిణాసియా దేశాలలో ఒకటి. ఇది ప్రాంతాల వారీగా ప్రపంచంలో 7వ స్థానంలో ఉంది. ఇంకా అత్యధిక జనసాంద్రత కలిగిన దేశాలలో 2వ స్థానంలో ఉన్న దేశం మన భారతదేశం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారతదేశంకు నైరుతిలో గల మహాసముద్రం ఏది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. అరేబియా సముద్రం. భారతదేశానికి దక్షిణాన హిందూ మహాసముద్రం ఉంది, నైరుతిలో అరేబియా సముద్రం ఉంది, మరి ఆగ్నేయంలో బే ఆఫ్ బెంగాల్ ఉన్నాయన్నమాట భారతదేశానికి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. ఇండియన్ ప్లేట్ ద్వీపకల్పం మన దేశంలో ఏ శ్రేణుల మధ్య విస్తరించి ఉంది? ఇండియన్ ప్లేట్ ద్వీపకల్పం ఏ శ్రేణుల మధ్య విస్తరించి ఉంది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. సత్పురా మరియు వింధ్యా పర్వత శ్రేణులు ఉన్నాయి. ఇండియన్ ప్లేట్ ద్వీపకల్పం అనేది భారతదేశంలో పురాతన మరియు భౌగోళికంగా స్థిరమైన ప్రాంతం. ఈ పీఠభూములు అంటే ఈ శ్రేణులు అనేవి మధ్య భారతదేశంలో సత్పురా మరియు వింధ్యా పర్వత శ్రేణుల మధ్య ఉన్న భాగాన్ని ఇండియన్ ప్లేట్ ద్వీపకల్పం అంటారు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారతదేశంకి దక్షిణాన ఉన్న పీఠభూమి ఏది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. భారతదేశంకి దక్షిణాన ఉన్న పీఠభూమి దక్కన్ పీఠభూమి. ఇంకా పశ్చిమాన పశ్చిమ కనుమలు, తూర్పున తూర్పు కనుమలు అనేవి ఉన్నాయి. ఈ పీఠభూమిలో పురాతనమైన శాసనాలు అనేవి శిల నిర్మాణాలు ఉంటాయి. కొన్ని బిలియన్ సంవత్సరాల క్రింద కూడా శిల నిర్మాణాలు అనేవి ఈ పీఠభూముల్లో ఉంటాయి. దక్షిణాన ఉన్న పీఠభూమి ఏది? దక్కన్ పీఠభూమి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారత తీర ప్రాంతం పొడవు ఎంత? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. మొత్తం భారత తీర ప్రాంతం పొడవు 7,517 కిలోమీటర్లు. దీంట్లో 7,517 కిలోమీటర్లో 5,423 కిలోమీటర్లు ద్వీపకల్ప భారతదేశానికి చెందినవి. మిగిలిన 2,094 కిలోమీటర్లు అండమాన్ నికోబార్ దీవులు ఇంకా లక్షద్వీప్కి చెందిన
తీర ప్రాంతం. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారతదేశం గుండా ప్రవహించే హిమాలయాలలో ఏ నదులు ప్రవహిస్తున్నాయి? ఏ నదులు గుండా ప్రవహిస్తుంది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. గంగా, బ్రహ్మపుత్ర. భారతదేశం గుండా గణనీయంగా ప్రవహించే ఈ హిమాలయాలలో గంగా ఇంకా బ్రహ్మపుత్ర నదులు కలుస్తాయి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారతదేశానికి ఎన్ని ద్వీప సమూహాలు ఉన్నాయి? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. భారతదేశానికి మొత్తం 2 ద్వీప సమూహాలు అనేవి ఉన్నాయి. భారతదేశానికి నైరుతిలో లక్షద్వీప్, ఇంకా అండమాన్ సముద్రంలో అండమాన్ అంటే ఈ అగ్నిపర్వత శిలలైన అండమాన్ నికోబార్ దీవులు ఉన్నాయి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారతదేశంలో వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్ ఏ సంవత్సరంలో అమలు చేయబడింది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఈ వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్ అనేది 1972లో అమలు చేయబడింది. ప్రధానంగా ఈ వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్ అనేది అడవి జంతువుల సంరక్షణ కోసం, ఇంకా పక్షులు, వృక్షాల యొక్క సంరక్షణ కోసం ఇది అమలు చేయబడిన యాక్ట్ అన్నమాట. వైల్డ్ లైఫ్ ప్రొటెక్షన్ యాక్ట్. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. 1853లో బ్రిటిషర్లు ఏ రంగంలో పెద్ద మొత్తంలో పెట్టుబడులు పెట్టారు? ఏ రంగంలో పెట్టుబడులు పెట్టారు? దీనికి ఆన్సర్ మీరు కమెంట్ బాక్స్లో టైప్ చేయండి. క్లూ ఏంటంటే 3 ఆప్షన్స్ ఇస్తాను. అవేంటంటే రైల్వే రంగం, విమానయానం, నౌకాయానం. ఈ 3 ఆప్షన్స్లో బ్రిటిషర్స్ 1953లో ఏ రంగంలో ఎక్కువగా పెట్టుబడులు పెట్టారు? కమెంట్ బాక్స్లో టైప్ చేయండి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. జలియన్ వాలాబాగ్ దురంతంపై నిజ నిర్ధారణకు నియమించిన కమిషన్. ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. హంటర్ కమిషన్. జలియన్ వాలాబాగ్ దురంతంపై నిజ నిర్ధారణకు నియమించిన కమిషన్ ఏంటి? హంటర్ కమిషన్. ఈ జలియన్ వాలాబాగ్ దురంతాన్ని ఇంకో పేరుతో కూడా పిలుస్తారు, అమృత్సర్ మారణకాండ అంటారు. ఇది 1919వ సంవత్సరం ఏప్రిల్ 13న ఇది జరిగింది, ఈ జలియన్ వాలాబాగ్ దురంతం అనేది. దీనిలో చాలామంది జనరల్ డయ్యర్ ఆదేశాల ప్రకారం ఈ మారణకాండ అనేది జరిగింది. చాలామంది చనిపోయారు దీంట్లో, ఈ దురంతంలో 400 మంది పైగా ప్రజలు చనిపోయారు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. సింధు ప్రజలు ఆర్థిక ఆరాధ్య జంతువు ఏది? సింధు నాగరికత విన్నారు కదా, అంటే ఏంటిది? ఇండస్ వ్యాలీ సివిలైజేషన్ అంటారు. వారి యొక్క ఆరాధ్య జంతువు ఏది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఈ ఇండస్ వ్యాలీ సివిలైజేషన్లో ఆరాధ్య జంతువు వచ్చేసి, ఆ ప్రజల ఆరాధ్య జంతువు ఎద్దు. వారు ఎద్దుని ఆరాధ్య జంతువుగా దేవుడి వలె భావించేవారు ఈ సింధు ప్రజలు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. భారతీయులపై జిజియా పన్ను విధించిన మొదటి పాలకులు ఎవరు? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఈ జిజియా పన్నుని ఇస్లామిక్ పాలకులు మొదటిసారిగా విధించారు భారతదేశంలో. దీనిని అక్బర్ 16వ శతాబ్దంలో రద్దు చేశాడు. మళ్ళీ 17వ శతాబ్దంలో ఔరంగజేబు మళ్ళీ ఈ జిజియా పన్నుని విధించడం ప్రారంభించారు. చూశారు కదా ఫ్రెండ్స్, ఈ వీడియోలో భారతదేశ చరిత్ర గురించి ఆసక్తికరమైన విషయాలు నేర్చుకున్నాం కదా. రేపటి వీడియోలో మరొక ఇంట్రెస్టింగ్ టాపిక్తో మళ్ళీ కలుద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఈ ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ బటన్ను క్లిక్ చేయండి. ఫర్దర్ నోటిఫికేషన్స్ కోసం గంట ఐకాన్ను క్లిక్ చేయండి. హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియోలో తాజ్మహల్ గురించి కొన్ని ఆసక్తికరమైన విషయాలను క్విజ్ రూపంలో తెలుసుకుందాం. ఫస్ట్ క్వశ్చన్ ఏంటో ఇప్పుడు చూద్దాం. తాజ్మహల్ ఏ సంవత్సరంలో నిర్మించారు? ఇప్పుడు ఆప్షన్స్ ఏంటో చూద్దాం. 1639, 1648, 1632. ఏ సంవత్సరంలో నిర్మించారు? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. తాజ్మహల్ను 1632లో దీని నిర్మాణాన్ని స్టార్ట్ చేశారు. దాదాపుగా ఇది నిర్మించడానికి 22 సంవత్సరాలు పట్టింది. ఈ తాజ్మహల్ను షాజహాన్ తన ప్రియమైన భార్య అయిన ముంతాజ్ కోసం దీనిని నిర్మించారు.
ఇది నిర్మించడానికి అప్పట్లో షాజహాన్ 32 మిలియన్ రూపాయలు ఖర్చు చేశారు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ ఏ రాష్ట్రంలో ఉంది? తాజ్మహల్ అంటే ఫస్ట్ మనకు గుర్తొచ్చేది ఏంటి? ఆగ్రా. అది ఏ రాష్ట్రంలో ఉంది? ఆప్షన్స్ ఏంటో చూద్దాం. ఉత్తరప్రదేశ్, మధ్యప్రదేశ్, బీహార్. తాజ్మహల్ అది ఆగ్రా ఏ రాష్ట్రంలో ఉంది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఆగ్రా ఉత్తరప్రదేశ్లో ఉంది. ఇది ఢిల్లీకి కూడా 233 కిలోమీటర్లు దాదాపుగా దూరంలో ఉంది ఈ ఆగ్రా. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ గోడలపై చేసిన కాలిగ్రఫీ ఏ పుస్తకంలోనిది? ఆప్షన్స్ ఏంటో చూద్దాం. బైబిల్, ఖురాన్, భగవద్గీత. తాజ్మహల్ని చూడడానికి వెళ్ళిన వాళ్ళకి వాటి చేతితో రాసిన శాసనాలు అనేవి కనిపిస్తూ ఉంటాయి. తాజ్మహల్ ఉపరితలం గోడలపై ఈ కాలిగ్రఫీ అంటే చేతితో రాసిన శాసనాలు, కాలిగ్రఫీ అనేది ఆకర్షణీయంగా నిలిచుంటుంది. ఈ కాలిగ్రఫీ పవిత్ర గ్రంథమైన ఖురాన్ నుండి తీసుకోబడిన శ్లోకాలతో ఈ కాలిగ్రఫీ అనేది చేశారు తాజ్మహల్ గోడలపై. ఆన్సర్ ఏంటి? ఖురాన్. ఏ కాలిగ్రఫీ ఏ పుస్తకం ఆధారంగా చేశారంటే ఖురాన్ ఆధారంగా ఈ కాలిగ్రఫీని చేశారు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ ఏ నది ఒడ్డున ఉంది? తెలుసా మీకు ఏ నది ఒడ్డున ఉందో తాజ్మహల్ అనేది? ఇప్పుడు ఆప్షన్స్ ఏంటో చూద్దాం. గంగా, కావేరి, యమున. తెలిసిందా ఆన్సర్ ఏంటో? ఏ నది ఒడ్డున ఉంది తాజ్మహల్ అనేది? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. తాజ్మహల్ అనేది యమునా నది ఒడ్డున ఉంది. ఈ యమునా నది ఒడ్డున కనుక తాజ్మహల్ నిర్మించకపోతే ఇప్పటికీ తాజ్మహల్ పునాదులు కూలిపోయి ఉండేవి. ఎందుకని? తాజ్మహల్ పునాదులు చెక్కతో తయారు చేయబడినవి, కలపతో తయారు చేశారు. అవి వాటిని కాలానికి అనుగుణంగా అవి బలహీనపడి ఉండాలి. కానీ ఈ యమునా నది తీరం వల్లే, యమునా నది ఒడ్డున తాజ్మహల్ నిర్మించడం వల్ల అవి ఇప్పటికీ బలంగా ఇంకా తేవగా వాటిని ఉంచగలిగారు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ నిర్మాణంలో ఉపయోగించిన పాలరాయిని ఎక్కడి నుండి తెప్పించారు? తాజ్మహల్ అంటేనే పాలరాయిలతో నిర్మించారు కదా, ఆ పాలరాతిని ఎక్కడి నుండి తెప్పించారు? ఆప్షన్స్ ఏంటో చూద్దాం. రాజస్థాన్, అస్సాం, కోల్కతా. ఎక్కడి నుండి తెప్పించారు? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. రాజస్థాన్ నుండి తెప్పించారు. ఈ తాజ్మహల్ నిర్మాణంలో అపారదర్శకమైన తెల్లటి పాలరాతిని ఉపయోగించారు. ఈ తెల్లటి పాలరాతిని రాజస్థాన్లోని పాలరాతికి ప్రసిద్ధి చెందిన ప్రదేశం ఒకటి ఉంది. అదేంటో తెలుసా? మక్రానా అనే ప్రదేశం. అక్కడ నుండి, రాజస్థాన్లోని మక్రానా అనే ప్రదేశం నుండి ఈ తెల్లని పాలరాతిని తెప్పించారు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ను నిర్మించిన ప్రధాన వాస్తుశిల్పి ఎవరు? ఈ తాజ్మహల్ నిర్మించిన ఆయనకి ఇంకా అలాంటి కట్టడం మరొకటి అలాంటిది నిర్మాణం ఇంకొకటి చేయకుండా అతని చేతులను కూడా నరికిస్తాడు షాజహాన్. ఆ వాస్తుశిల్పి పేరేంటో తెలుసా? ఇప్పుడు ఆప్షన్స్ ఏంటో చూద్దాం. అహ్మద్ లాల్, ఉస్తాద్ షా, ఉస్తాద్ అహ్మద్ లహౌరీ. ఈ ముగ్గురులో ఆ వాస్తుశిల్పి పేరేమిటి? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఆన్సర్ ఏంటంటే ఉస్తాద్ అహ్మద్ లహౌరీ. ఈయనే ఈ తాజ్మహల్, ఈ ప్రేమకి గుర్తుగా కట్టిన తాజ్మహల్ నిర్మాణానికి ప్రధానమైన వాస్తుశిల్పి. ఆయన పేరేంటి? ఉస్తాద్ అహ్మద్ లహౌరీ. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ను ప్రపంచంలోని 7 వింతలలో ఒకటిగా ఎప్పుడు ప్రకటించారు? ఏ సంవత్సరంలో 7 వింతల్లో ఒకటిగా ప్రకటించారు? ఆప్షన్స్ ఏంటో చూద్దాం. 2001, 2007, 2010. 7 వండర్స్లో ఒకటిగా ఎప్పుడు ప్రకటించారు తాజ్మహల్? ఏ సంవత్సరంలో? దీనికి ఆన్సర్ ఏంటనేది మీరు కమెంట్ బాక్స్లో టైప్ చేయండి. ఆప్షన్స్ ఏంటి? 2001 సంవత్సరం,
లేదా 2007 సంవత్సరం లేదా 2010, ఏ సంవత్సరం అనేది మీరు కమెంట్ బాక్స్లో టైప్ చేయండి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ను సందర్శించడానికి వారంలో ఏ రోజు అనుమతించరు? అంటే ఏ రోజు వారంలో తాజ్మహల్ను సందర్శకులకు వెళ్ళడానికి వీలు లేకుండా క్లోజ్ చేసి ఉంచుతారు అని అడుగుతున్నారు. ఆప్షన్స్ ఏంటో చూద్దాం. ఆదివారం, మంగళవారం, శుక్రవారం. ఏ రోజున తాజ్మహల్ను సందర్శించడానికి అనుమతించరు? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఆన్సర్ ఏంటంటే శుక్రవారం రోజు తాజ్మహల్ని చూడడానికి అనుమతి లేదు. ఎందుకంటే ఆ తాజ్మహల్ ఉన్న ప్రాంగణంలో పెద్ద పవిత్రమైన మసీద్ అనేది ఉంది. ఆ మసీదులో నమాజ్ చేసుకోవడానికి ఈ భక్తులు అనేవి వస్తారు. ఇంకా సందర్శకులకు కూడా ఇబ్బంది లేకుండా ఆ శుక్రవారం రోజు అనేది, వారంలో ఆ రోజు మాత్రం తాజ్మహల్ని చూడడానికి అనుమతి అనేది లేదు. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ నిర్మాణానికి ఎంతమంది కార్మికులను నియమించారు? ఇప్పుడు ఆప్షన్స్ ఏంటో చూద్దాం. 10,000 మంది, 20,000 మంది, 30,000 మంది. ఇది చాలా భారీ ప్రాజెక్ట్. అంటే 22 సంవత్సరాలు పట్టిందంటే చాలా పెద్ద ప్రాజెక్ట్. ఈ ప్రాజెక్ట్ నిర్మాణానికి ఎంతమంది కార్మికులు నియమించారు? ఆన్సర్ ఏంటి ఇప్పుడు చూద్దాం. 20,000 మంది కార్మికుల్ని నియమించారు. అంత పెద్ద ప్రాజెక్టులో ఈ తాజ్మహల్ నిర్మాణానికి 20,000 మంది కార్మికులని తీసుకున్నారు నిర్మాణానికి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ను అలంకరించడానికి సుమారు ఎన్ని రకాల విలువైన రాళ్లను ఉపయోగించారు? చాలా విలువైన రాళ్లను ఉపయోగించారు. పాలరాతివి అది ఒకటే కాదు, పాలరాయి ఒకటే కాదు, చాలా విలువైన రాళ్లను ఉపయోగించారు తాజ్మహల్ నిర్మాణానికి. ఎన్ని రాళ్లను ఉపయోగించారు? ఇప్పుడు ఆప్షన్స్ ఏంటో చూద్దాం. 28, 32, 29. ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. మొత్తం తాజ్మహల్ని అలంకరించడానికి, డెకరేట్ చేయడానికి 28 రకాల విలువైన ఇంకా పాక్షిక విలువైన రాళ్లను ఉపయోగించారు. ఇవి ఎక్కడ ఖరీదు చేశారు? భారతదేశంలో కొన్ని ప్రదేశాల నుంచి, ఇంకా శ్రీలంక నుంచి, చైనా, ఇలా రకరకాల ప్రదేశాల నుంచి ఈ అలంకరణకు ఉపయోగించిన తాజ్మహల్ అలంకరించడానికి ఉపయోగించిన రాళ్లను కొనుగోలు చేయడం జరిగింది. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్కు 4 వైపులా ఉన్న స్తంభాలను ఏమంటారు? తెలుసా? తాజ్మహల్ మధ్యలో ఉంటుంది. 4 వైపులా 4 స్తంభాలు ఉంటాయి. వాటిని ఏమంటారు? ఆప్షన్స్ ఏంటో చూద్దాం. స్తూపాలు, పునాదులు, మినార్లు. ఆ 4 స్తంభాలని ఏమంటారు? ఆన్సర్ ఏంటో ఇప్పుడు చూద్దాం. ఏమంటారంటే ఆ తాజ్మహల్ 4 వైపులో ఉన్న స్తంభాలని మినార్లు అంటారు. ఆ మినార్లు జాగ్రత్తగా గమనించినట్లయితే అవి ఒక పక్కకి నిటారుగా నిలబడి ఉండకుండా పక్కకి వంగి ఉంటాయి. ఎందుకని? ప్రకృతి వైపరీత్యాలు అంటే భూకంపం లాంటివి సంభవించినప్పుడు ఆ మినార్లు అనేవి, అంటే ఆ 4 స్తంభాలు కూడా మెయిన్ తాజ్మహల్ అంటే సమాధిపై పడిపోకుండా పక్కకి పడిపోయినా పర్వాలేదు కాబట్టి అలా ఏటవాలుగా అంటే పక్కకి వంగినట్టు నిర్మించడం జరిగింది. ఇప్పుడు అలాంటి భూకంపం వచ్చినా కూడా తాజ్మహల్పై పడకుండా ఉంటాయన్నమాట ఈ మినార్లు అనేవి. నెక్స్ట్ క్వశ్చన్ ఏంటో చూద్దాం. తాజ్మహల్ సమయాన్ని బట్టి ఎన్ని రంగులు మారుతుంది? తాజ్మహల్ వైట్ కలర్లో కనిపిస్తుంది మనకి. అది సమయాన్ని బట్టి, కాంతిని బట్టి ఎన్ని రకాలుగా మారుతుంది? ఆప్షన్స్ ఏంటో ఇప్పుడు చూద్దాం. 2 రంగులు, 3 రంగులు, 4 రంగులు. ఆన్సర్ ఏంటో చూద్దాం. ఈ తాజ్మహల్ సమయాన్ని ఇంకా కాంతిని బట్టి 3 రంగులుగా మారుతుంది. అది జాగ్రత్తగా గమనించినట్లయితే ఒక కోణంలో ఉదయాన్నే పింక్ కలర్లో కనిపిస్తుంది. ఇంకా సాయంత్రం వేళ మిల్కీ వైట్ కలర్లో కనిపిస్తుంది. అదే ఇంకా సందేశంలో అంటే వెన్నెలలో ఇది బంగారు వర్ణంలో కనిపిస్తుంది, గోల్డెన్ కలర్లో కనిపిస్తుంది. ఇలా 3 రంగులలో సమయాన్ని బట్టి అది తాజ్మహల్ అనేది రంగులు మారుతూ ఉంటుంది. చూశారు కదా ఫ్రెండ్స్, ఈ వీడియోలో
తాజ్మహల్ గురించి ఆసక్తికరమైన విషయాలు రేపటి వీడియోలో మరొక ఇంట్రెస్టింగ్ టాపిక్తో మళ్ళీ కలుద్దాం. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఈ ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ బటన్ను క్లిక్ చేయండి. ఫర్దర్ నోటిఫికేషన్స్ కోసం గంట ఐకాన్ను క్లిక్ చేయండి.